สวยงามแฮงครับพี่น้องครับ ปลูกระยะห่างกันส่ำใดครับนี่ แต่ละคู่แต่ละคลอง ความใหญ่ความกว้างครับพ่อ ความกว้างนี่ 4 เมตรครับ 4 เมตร ครับ ความมันระยะที่ของมันนี่ 2 เมตรครับ 2 เมตร เริ่มออกปีแล้วนี่ก็ดี ครับ กล้วยนี่ คันคู่เฮาเฮ็ดใหญ่ปานใดบัดครับ คันคู่ก็ โอ้ย แล้วแต่สิ 2 เมตรอยู่เนาะครับเนาะ ประมาณนี้ล่ะ ประมาณ 2 เมตรนี่ล่ะ โอ้ เป็นกล้วยน้ำว้านะครับ จักหน่อยก็เก็บผลผลิต กล้วยน้ำว้าปลูกเป็นพี่เลี้ยงต้นยาง ต้นแคน ต้น ไม้ป่า ไม้ป่าหลายๆ อย่างครับ โอ้ ไม้เบญจพรรณอนาคต ครับผม นะครับ ไว้ให้ลูกให้หลานนะครับพี่น้อง เอาบัดพ่อครับ พื้นที่ทั้งเบิดนี่ เว้าสู่พี่น้องฟังแหน่ สำหรับคนที่เพิ่นยังบ่ทันฮู้ว่าเป็นพื้นที่จักไร่ครับ ผมว่าประมาณ 2 ไร่ อย่างน้อยเด้อครับ 2 ไร่ 2 ไร่ย่างไปหา 3 พุ้นล่ะเนาะ แม่นครับ แม่น โอ้ มาแล้วครับพี่น้องครับ มื้อนี้พ้อกันกับบ่าวสลามทองเนตรอีกคือเก่าคือเดิมนะครับพี่น้องเด้อ สำหรับมื้อนี้บ่าวสลามจะพาพี่น้องมาเบิ่งสวนของอีพ่อจำรัดเด้อครับพี่น้องเด้อ มาอัปเดตให้พี่น้องได้เบิ่งอีกนะครับ หลังจากฝนหยุดตกไปหลายมื้อครับพี่น้องครับ เห็ดปวกก็เริ่มออกหลายแล้วครับพี่น้อง เดี๋ยวก่อนอื่นไปทำความรู้จักกับอีพ่อเพิ่นก่อนเนาะครับเนาะ พ่อครับ สวัสดีครับผม ครับผม สวัสดีครับ โอ้ บ่อยู่บ่เซาอีหลีเนาะครับพ่อเนาะ มื้อนี้เป็นการอัปเดตให้พี่น้องเฮาได้เบิ่ง พ่อครับ ครับผม เฮาได้มีการเฮ็ดอิหยังเพิ่มเติมบ่ครับ นอกจากที่เฮาเฮ็ดสวนอยู่ตอนนี้ เพิ่มเติมบ่ครับ ครับ ก็สิเฮ็ดเห็ดเฟืองไว้ถ้ากินครับ ห้วย สิเฮ็ดเห็ดเฟืองไว้ถ้ากินบ่ครับนี่ เพราะว่าสั่งเชื้อมันแล้ว อันมื้อวานนี่เพิ่นมาบ่ทัน ครับ มื้อนี้เพิ่นสิเอามาให้นะครับ โอ้ ห้วย เฮ็ดแบบง่ายๆ เลยบ่ครับนี่ ผมเฮ็ดกินคู่ปีครับ เอ้า จังซี่ แม่น เอ้า เอา เฮ็ดจังได๋ เว้าสู่พี่น้องฟังแหน่ครับ เชื้อมันบ่ทันมาเนาะครับเนาะ ผมก็สิเอาเชื้อมันหนีบตามอันโคนเฟืองนะครับ ครับ หนีบโคน นำโคนเฟือง ก็ โอ้ ถ้าสิคลุมผ้าก็คลุมได้ แต่ว่าผมเฮ็ดคู่ปี ผมก็บ่ได้คลุมนี่ล่ะ ครับ คลุมผ้าดำ มันจะเกิดเองมันบ่ครับ เกิดเองครับ แบบธรรมชาติไปเลย แม่น แม่นบ่ครับ ถ้าเบิ่งผมสิ อันนี้นะครับ ผมสิเฮ็ดมื้ออื่นนี่ล่ะ ผมสิลงเชื้อมันนะครับ ว่าสิมีจักมื้อมันจังสิออกเห็ดนะครับ ในการเตรียม เฮาเตรียมมีหยังแหน่ครับพ่อ ก็มีเฟืองครับ เฟือง เฟืองนี่คือเฟืองนำไฮ่นาเฮา เฮาฮองไปก่อน ครับ ครับ เฟืองโคนล่ะครับ แต่ว่าเอามาแกะออกฮองพื้น โอ้ แล้วก็เอาเฟืองก้อนมาปูทับนะครับ ครับ มาทับ ที่เฮาอัดไว้ให้งัวให้ควายนี่มาเฮ็ดเป็นก้อนเป็นก้อนจังซี่เลย แม่นครับ ประมาณจักมื้อครับ ออกหลังจากเฮาใส่เชื้อไปแล้ว ประมาณ 10 มื้อนี่แหละครับ 10 มื้อ ตามที่เคยเฮ็ดมา โอ้ คู่ปีก็เฮ็ดอ้อมกกอันนี้แหละครับ เฮ็ดง่ายๆ เลย แม่น บาดพอเขาเนื้อ อันเปื่อยเน่าแล้วก็กลายเป็นปุ๋ยให้กับต้นไม้เฮาไปเลย กลายเป็นปุ๋ย เป็นเห็ด เป็นอันเบิดเห็ดแล้วก็เป็นปุ๋ยเลยครับ โอ้ ดี คู่ปีก็เฮ็ดจังซี่แหละครับ แต่ว่าสิเฮ็ดกินเจ้าของ แต่ว่าพี่น้องก็มาขอซื้อคือกัน เอ้า เฮ็ดไว้กินนี่ก็ได้ขายนำ ได้ขายพร้อมครับ ได้ขายพร้อม โอ้ ได้ขายหมดทุกอย่างครับอยู่นี่ ครับ แล้วม่วนนี่นะครับ กล้าอีหยังนี่ เบี้ยพริกครับ ห้วย บักพริกก็มี พริกก็มี บักหุ่งก็มี ผักหวานก็มีครับ โอ้ ผักหวานสองสามต้นนะครับ ครับ อันนี้ผู้ใดสนใจมาหาอีพ่อมาเล่นนำ คืออยากเอาไปปลูกก็อุดหนุนได้เลย มาครับ มาได้ครับ ครับ คู่ปีผมเฮ็ดบักหุ่งนะครับ บ่คู่กันคือกันบักหุ่ง โอ้ ตรงเนี้ยนี่แหละครับ บักหุ่งในสวนเฮานี่บ่ครับพ่อ แม่น เอ้า พาเฮาย่างเลาะเบิ่งอีกแหน่ครับพ่อครับ อันนี้ก็เป็นสินค้าเด้บ่าวอัน เอ้า สลามนี่ เป็นจังไดครับสินค้า บัดมันสุกนี่ก็เอาลงไป มันขูลงมาเนาะ ครับ เอาไปทุบตากแดด ขายกิโลละ 20 ครับ กิโลละ 20 แม่น อ้อยไฟครับ อ้อยไฟ หน่วยปาล์มแม่นบ่ครับ แม่น ปาล์ม โอ้ ครับ เขาเจ้าสั่งในบ้านก็เอาไป ห้วย อ้อยไฟนะครับ ครับ โลละ 20 บาท โลละ 20 บาท โอ้ ครับผม เอา เดี๋ยวน้ำม่วนนี่แม่นหยังล่ะครับพ่อนี่ แน่ นี่คือน้ำหมักครับ ครับ น้ำหมักควันไฟ น้ำหมักหอย น้ำจุลินทรีย์ ครับ สังเคราะห์แสงนะครับ แล้วก็อีหยังก็เพิ่นว่าอันฮอร์โมนไข่นะครับ โอ้ ผมก็สิใส่อันนี้ล่ะครับ ฉีด ครับ กันเพลี้ยกันแมลง แล้วก็มีกากน้ำตาล ครับ อันนี้ก็น้ำหมักหอยนะครับ ครับ โอ้โห หอยทากนำบ้านเฮานะครับ มันหลายๆ ผมเลยเก็บออกมาก็เลยเอาหมักไว้นี่ ใครนะครับ ว่าสิทุบถิ่มซื่อๆ แม่น เอามาสร้างประโยชน์เนาะพ่อ ครับ เนาะ ผม ไว้ถ้าหดกกไม้นะครับ อันนี้ก็บักกูดนะครับนี่ หมัก ครับ บักกูด โอ้ ยามมีเพลี้ยมีหยัง ผมก็เอาน้ำส้มควันไม้นะครับ ครับ พ่นไปนำ ใส่ปุกกี้เจาะจงใส่เลยนะครับ แม่นครับ เนาะ ใส่ปุกกี้นะครับ ผมมีไว้ประจำนะครับ คันเฮาบ่มีแนวป้องกัน เฮาก็อาจสิบ่ได้เต็มผล แม่น ผลิตเต็มหน่วยเนาะครับเนาะ บ่ได้เต็ม เบิ่งจังซี่ครับ บักพริกมีบ่ ยกมือพุ้น โอ้ มันเป็นพันธุ์หยังครับพ่อ คือสูงใหญ่แท้ บ่จักครับ พริกเครืออยู่บ่ครับพ่อครับ ผมก็ว่าเอาพริกเครือมา อาจสิแม่นบักพริกเครือ ขอหน่วยสุกนำเพิ่นมานะ มันอยู่นำฮ่มได้นำเนาะพ่อ ต้นใหญ่สูง แม่น นี่ครับ เมื่อคืนผม มันสิเฟื่อย มันก็นอนอยู่หน้า เมื่อคืนเขาเจ้าก็โทรมา เอามาให้เด้อ 20 บาท มื้อเช้านี่เอาเด้อ เขาเมือนะครับ เอ้า ได้เงินแต่เช้าเลยติซั่น ได้เงินแต่เช้าครับ โอ้โห สุดยอดแฮงครับ เบิ่งติครับ สวนอีพ่อเพิ่น อันนี้ก็ นะครับ คง นี่บ่ครับ ไปได้เหลืองกับกูลง เหลือจากกินเฮาก็ไปกาไว้ครับพ่อ แม่นครับ โอ้ จักหน่อยนี่ก็สุกนี่ ครับ พี่น้องมาหาก็ได้กิน อู้ เต็มไปเบิดเลยนะครับ นะครับเนาะ ร่มรื่นแฮง พริกเบิดครับ บักพริกนั่น พริกนี่โพดแฮงเนาะพ่อเนาะ หน่วยเป็นฟันๆอยู่ครับ แม่นครับ หน่วยใหญ่หน่วยยาว เออ สิเอาพันธุ์ใด พันธุ์ยาว พันธุ์สั้น พันธุ์ป้อม แม่นครับ พันธุ์ ซ้ำมาปีเลย โอ้โห ครับ โอ้ อันนี้คือหม่องพักผ่อนผมดอกครับ หม่องพักผ่อนก็มี แม่นครับ มาเลี้ยงปลา เกียปลา เบิ่งธรรมชาติอยู่นี่ละ คือเย็นดีแท้ครับพ่อครับ นอนอยู่นี่ละ เมื่อคืนก็ได้ ปวกเขาก็หามาแต่ในป่านี่บ่ครับพ่อ แม่นครับ นี่ครับ มาแต่บ้านก็เห็นนำทางก็เอามามื้อละปวกละหัวนะครับ มาให้มันกิน โอ้ เริ่มมาแล้วครับ เคยได้กิน ครับ เพราะว่าผมมีวิธีนะครับ คันมาฮอดก็ต้องเคาะ คันเคาะนี่ มาโลดครับ โอ้ แตกมาเลยเนาะครับ แตก เนาะ ผูกจวดมาโลด คันเคาะ บ้านนี้มันบ่อันลึกเนาะพ่อเนาะ บ่ครับ บ่ มันเป็นไฮ่นาครับ โอ้ ปกติก็ดำนา ส่ำเลี้ยงปลาในนาเขาเลยเด้ครับ แม่นครับ แล้วที่สำคัญนะครับ ปลามันสิโตดีแฮงเด้อครับเด้อ แบบนี้ เพราะว่า มัน เขาเหี่ยมันหย่อนลง มันเต้นกินเบิดครับ โอ้ มันได้กินหลากหลายนำนะครับ พี่น้อง กินหน้าดิน กินเปลือกวัชพืชนำน้ำนะครับ ครับ พี่น้อง ผม โอ้ สวยงามแฮงเลยครับเด้อ ม้วนผักม้วนหยังหย่อนลงบ่ได้ครับ กินเบิด โอ้โห กบก็มีครับ ธรรมชาติ เอามาอยู่เองติครับ เมื่อคืนผมมานอนนี่ อันงูดังแหเนาะ คาบ ครับ มันฮ้องแอบแอบอยู่ โอ้ ผมไปไล่ออก ก่อนสิแจ้งมาอีก ครับ คาบอีก โอ้ แสดงว่ามันอุดมสมบูรณ์ แม่น แฮงเนาะครับ ยามคืนมันโตจับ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 ดูน้ำมัน ครับ ผมย่างลงมา โอ้ บักฮุ่งแม่ ตาออนซอนแต่ครับพ่อครับ มีทุกระยะ จักเมตรนี่ แม่นนะครับ ได้ค้ำไว้ครับ ได้ค้ำไว้ บักฮุ่งนี่ โอ้ ทุก 10 เมตรต้องมีบักฮุ่งครับ แม่น บักฮุ่งกับกล้วย โอ้ โอ้ ตัวนี้เขียนนี่แก่แล้วตัวครับ พอตัดแล้วครับ คนสั่งหลายบ่ครับพ่อครับ อะไรครับ บักกล้วยนี่แหละครับ กล้วยบ่ครับ ครับ ไปก็ไปเรื่อยๆครับ ออกไปเรื่อยๆ หลายหวีหลายเครือนะครับ อันนี้ก็บ่ฮู้ ลองเบิ่งว่ามันสิเป็นดอกบ่ หรือจังใดเนาะ มันเป็นต้นผู้บ่ครับทีแรก เป็นต้นผู้เลยตัดนะ เอ้า พ่อครับ มันออกดอกก็ได้นี่ เออ มันย่านมันตาย มันสิเป็นหมากให้อยู่พ่อ มันสิเป็นต้นอันบักฮุ่งกระเทยได้ครับบัดนี้ เป็นบักฮุ่งตำไปแล้วบัดนี้ ครับผม นี่เบิดครับ บักเขือนี่ก็เก็บกินเมื่อวานมื้อก่อน ครับ นี่มันบ่ทันมีอีก โอ้ บ่ได้ปลูกอย่างละหลายนะครับ ปลูกอย่างละหน่อย พอได้กิน เหลือกินก็ขายนี่ครับ เหลือกินก็ แบ่งปัน ให้พี่น้องมากินแล้ว มาเบิ่งบ่าวสลาม เคยเห็นอยู่บ่ อิหยังล่ะครับ กล้วยออกปีอยู่พุ้นในยอดยางพุ้น เอ้า ออกเครือยอดยางพุ้น โอ้ โห ผมก็เห็น พอตัดไปตัวนี้ โอ้ย เกิดมาคือพ่อก็เห็นคือกันล่ะครับ นึกแต่ว่ามันต้นยางออกลูกเป็นอันกล้วย เนาะ กล้วยยังได้ไปออกอยู่สูงเนี่ยปลายยาง โอ้ เบิ่งดิครับ ตาออนซอนแฮง ก็เครือกล้วยนะครับ ร่มรื่นอุดมสมบูรณ์แฮงนะครับเด้อ ยามหน้าแล้งนะครับพ่อ จักหน่อยเกี่ยวข้าวไปแล้วนี่ ลมหนาวพัดมานี่ ดินเฮาสิแห้ง เฮาเฮ็ดจั่งใดล่ะครับ หดน้ำครับนี่ คือสายยางผม โอ้ ลากสายจั่งซี้ ลากสาย ลากสายช่วงเช้าเนาะครับเนาะ แม่นครับ ยามมื้อเช้า หด คันมาแต่ในบ้านสวยก็หดยามมื้อแลงนะครับ ครับ ลากสายหดเลยครับ เป็นการออกกำลังกายช่วงตอนเช้าเนาะพ่อเนาะ แม่นครับ โอ้ เฮ็ดเตาถ่านเองนำบ่ครับ ครับ พ่อ เมื่อวานนี่ขวัดเตาเมื่อวานนี่ โอ้ เฮ็ดขายหรือเฮ็ดจั่งใดครับนี่พ่อครับ บ่เฮ็ดขายหรอกครับ เฮ็ดไว้แต่ใช้เจ้าของครับ โอ้ เฮ็ดไว้แต่ใช้ เมื่อวานนี่ขวัด เมื่อวานนี่ หนึ่ง สอง สาม สี่ ห้า ได้ 10 สอบ 10 สอบ เอา ครับผม เตาน้อยๆนี่บ่ครับพ่อ แม่น เอ้า แม่นหยังล่ะครับ ได้ 10 สอบเลยครับ คือมีหน้ามีตานำบัดนี้ พ่อครับ ครับ ผมเฮ็ดเอาอัน ไม้ฟังเบิ่งครับนี่ น้ำส้มควันไม้ครับ น้ำส้มควันไม้ของผมนี่ ใครอยากได้มาเอาไปได้มาแลงนะครับ ขายจังไดครับ ผมขายขวดละ 50 บาทครับ ขวดละ 50 แม่นครับ เข้มข้นจังซี่เลย ครับ นี่ละวิธีเอาอันน้ำควันไม้ผม ครับ ถ้าผมบ่อยากได้ผมก็ต้องเอาออก เดี๋ยวให้เบิ่ง มันเป็นจังไดคือเป็นแนวนี้ จังเบิ่ง โอ้ มีลูกกะตาน้ำเต้าอีพ่อ โอ้โห พ่อครับ ไปได้ไอเดียมาจังไดครับนี่ ก็คิดเฮ็ดเล่นไปซั่นนะครับ โอ้ย บ่มีแนวเฮ็ดก็ติดโอบเตาไปโอบไปโอบมาก็บ้า เฮ็ดจังได๋หนอ มันมีควันออกปากเนี่ย มันต้องมีปาก มีดัง ปากมันแม่นบ่ครับนี่ แม่น โอ้ย อันนี้ก็ฮูดังเพิ่นเนาะครับเนาะ จักหน่อยนี่ บัดมันเข้าข้างนี่ดำเบิดเลยครับนี่ ขุมตาขุมปาก ครับ โอ้โห ไอเดีย นี่แหละครับ เตาก้อนนี่มันสิได้น้ำส้มอยู่ ประมาณ 12 ลิตร 12 ลิตร เตาหนึ่งนะครับ เตาหนึ่ง ครับผม โอ้ แบบงามๆ เลย ครับ หนึ่ง สอง สาม สี่ ได้เก้าขวดเตาก้อนครับ ครับ เตานี่มันก็ได้สี่ขวด โอ้ เข้มข้น โอ้ นึกแต่ว่าอันเป๊ปซี่เด้นี่ บ่ไขกินบ่ได้เลย ผู้ใดมาหาเห็ดหาหยังนี่ อย่ามาลักไขกินนะครับ น้ำส้มควันไม้เด้อนี่ โอ้โห พุ้น ว่าแต่เว้าทางดังใส่ใหญ่เลยพุ้น เตาอยู่พอ โอ้โห เป็นตาเมาเนาะ โอ้ย คักๆ บ่ได้เฮ็ดบังซ่าให้แหม โอ้ ไอเดียดีนะครับ เพราะให้ลูกหลานได้เบิ่ง ครับผม โอ้ เขาก็ออกฮวงงามเนาะครับพ่อเนาะ เขางามครับ เขางามคู่ปีดอก เขาแถวนี่ ย้อนมาทางพี้นะครับ โอ้ย เครือกล้วยก็งามงาม ผักไว้กินกับป่นหน้าหนาวตัวครับ แม่นครับ นี่ เริ่มขบวนการแล้วเด้นี่ เบี้ยบักเขือ ครับ เขืออันหยังเขาเอิ้นว่า เอิ้นข้างกบ แล้วก็บักเขือเครือ ผักอีตู่ ครับ ผักชีหอมชีลาวมีเบิดครับ โอ้ย สมัยแต่ก่อนก็ปลูกไว้นำโพนเอาเจาะจังซี่ก็บ่ทันกินเด้เนาะพ่อเนาะ แม่นครับ กินบ่เบิดนะครับ กินบ่เบิด ผักกาดหอก ผักกาดหินนี่ กินกับป่นบาดนี้ โอ้โหย จักหน่อยนี่บัดมันใหญ่นี่ก็ว่า เอามาให้ข่อยนี่เด้อมื้อแลง ครับ 10 บาท ปลอดสาร 20 บาท แล้วแต่มันสิได้ผลผลิตส่ำใดเนาะพ่อเนาะ ปลอดสารพิษครับ กล้วยเครือน้อยๆ ก็ซ่างมันว่าแต่บ่หลุดสามหวีครับ ครับ ได้กินได้ใช้เนาะพ่อเนาะ แม่น โอ้ พี้ มันคือจังซี่ ขยายออกมา พอตัดแล้วครับ คือบักหุ่งจังซี่ มันเกิดตะลิโตนมันอยู่ ต้นน้อยๆ ก็ออกหมากล่ะ จูดกินละต่อ จูดกินแล้วบ่ครับ เอามาได้กู้เสือกอยู่ โอ้โห คือเฮ็ดดีนะครับ มีทุกอย่างเลย ห้วย ตัวนี้เฮาไถไปเฮ็ดหยังล่ะครับพ่อครับนี่ ไถนี่ แต่ว่ามันบ่งามดอก บ่งามคือตอนบ่ไถเนาะครับเนาะ เอ้า บ่ครับ ไถนี่ ความหมายสิไถนี่ ว่าสิ มันเป็นสินค้าเด้ครับ ต่อไป นี่ เดือนธันวา มกรานี่ เฮ็ดหยังครับพ่อ คือไถแล้วผม ลูกชายสิมาปั่นอัน แปลงปลูกมันนี่ เขาสิให้เขาปั่นให้ แล้วก็เอาขี้ไก่โรย ครับ เกิดผักดังขม ผักดังขม ผักดังขมแกงใส่ ขั่วใส่หนูครับ เอ้า สุดยอด ห้วย มาฮอดมื้อนี้ก็เก็บ ครับ แลงก็มีส่ง มาฮอดมื้ออื่น เก็บมาให้แหน่เด้อ โอ้ ผักดังขม ครับ จากที่เฮาปลูกว่าสิเอาไม้ระยะยาวนี่ เฮาก็ได้พวกระยะสั้น แม่น ตำเตี้ยเลี่ย ครับ กินเบิดทุกอย่างตัวครับพ่อนี่ ได้กินระยะสั้นก่อน โอ้ย เฮ็ดดีแฮงครับพี่น้อง สวนมันก็สะอาดสะอาดงามแฮง บักพริกมีซุเหง้าเด้อครับ เหง้ากล้วยนี่ โอ้ ต้นบักพริกผมก็ลงวางอาทิตย์ก่อน ครับ บาดฝุ่นปุ๋ยเฮาก็ใส่ทีเดียว ได้กินนำกันไปเบิดคือกัน แม่นครับ มันกินอยู่นำอันกล้วยนี่ล่ะ ครับ บ่ทันได้หดน้ำในช่วงนี้ พัดแต่อันหน้าฝนมานี่บ่ทันได้หดน้ำจักเทื่อ ดินมันยังซุ่มอยู่เนาะพ่อเนาะ แต่ว่าก็สิเริ่มหดอยู่ โอ้ ครับ สิใช้ระบบน้ำมาหดต่อไป เพราะว่า ครับ มันเบิดฝนแล้วนะครับ โอ้ยสวยงามแฮงครับพี่น้องครับ ปลูกระยะห่างกันส่ำใดครับนี่ แต่ละคู่ แต่ละข้อง ความใหญ่ความกว้างครับพ่อ ความกว้างนี่ 4 เมตรครับ 4 เมตร ครับ ความมันระยะที่ของมันนี่ 2 เมตรครับ 2 เมตร เริ่มออกปีแล้วนี่ก็ดี ครับ กล้วยนี่ คันคู่เฮาเฮ็ดใหญ่ปานใดบัดครับ คันคู่ก็ โอ้ย แล้วแต่สิ 2 เมตรอยู่เนาะครับเนาะ ประมาณนี้ล่ะ ประมาณ 2 เมตรนี่ล่ะ โอ้ เป็นกล้วยน้ำว้านะครับ จักหน่อยก็เก็บผลผลิต กล้วยน้ำว้าปลูกเป็นพี่เลี้ยงต้นยาง ต้นแคน ต้น ไม้ป่า ไม้ป่าหลายๆ อย่างครับ โอ้ ไม้เบญจพรรณ อนาคต ครับผม นะครับ ไว้ให้ลูกให้หลานนะครับ พี่น้อง ไม้ดู่ไม้หยังมันเกิดเองดอกไม้ดู่ ครับ เพราะว่าผมเอาใบเอาหมากแห้งมาถมอันนี้ กล้วยก็พอตัดหลายเครืออยู่ครับทั้ง ครับ โอ้ คักคักคัก สุดยอด บุคคลต้นแบบ เด้อ อันนี้ครับ จะเป็นต้นหยังล่ะ ผมไปปลูกป่ามาแต่ ครับ แถวหนองลุมพุกนะครับ กฐิน มันหลายอยู่ กฐิน เลยดึง เทพาครับ ต้นน้อยมันมา โอ้ ปลูกสามสี่ต้น ถืกติดหมดซุต้นครับ ครับ ใหญ่เร็วเด้อครับพ่อ จักหน่อยก็ได้ใส่ซอย ครับผม นี่ ไต่กันลงมาก็มีบักพริกได้กิน แม่นครับ โอ้ สู้บักฮุ่งลงมา ครับ ตกลง เก็บเอาอันพริกไปนำ ครับ บักนาวก็มีอยู่ หยังหั่นล่ะ เอาบัดพ่อครับ พื้นที่ทั้งเบิดนี่ เว้าสู่พี่น้องฟังแหน่ สำหรับคนที่เพิ่นยังบ่ทันฮู้ว่าเป็นพื้นที่จักไร่ครับ ผมว่าประมาณ 2 ไร่ อย่างน้อย 2 ไร่ เด้อครับ 2 ไร่ 2 ไร่ ย่างไปหา 3 พุ้นล่ะเนาะ แม่นครับ เนาะ ครับ แม่น โอ้ เฮาก็สางลงให้มันเป็นปุ๋ยไปเรื่อยๆ แม่น เนาะ ครับ พ่อเนาะ สางลง ครับ โอ้ มื้อนี้ธรรมชาติส่ำใดบ่าวสลาม นี่ อิหยังล่ะครับ มีฮอดตุ๊กแกมันเฝ้าบักฮุ่งเด้อครับ โอ้ย ผู้ใดล่ะสิกล้ามาเก็บบัดครับพ่อ เฝ้าบักฮุ่ง โอ้ มีฮอดยามบัดนี้ โอ้ย เอ้าพ่อ ยามใส่ชุดลายเด้ พ่อครับ สำพ่อดอกบักฮุ่งสองต้น สองหน่วย มันบ่ถืกปิดไปจักเทื่อ มันมียาม แม่น มีผู้เฝ้าครับ เอ้า โอ้ จ่าบักฮุ่งผู้บางทีครับ โอ้ เฮ็ดโอนต้นอยู่สองหน่วย กล้วยครับ มื้อวานมื้อก่อนนี่ก็ตัดเครือหนึ่ง ครับ ตัดไปไว้เถียง เมื่อเล่นในบ้านหลานมาทางนี้บ่เห็น เอา ครับ ผ้าย่ำของยามุนเบิด กล้วย ครับ ครับ เป็นพื้นที่ที่ล้อมพื้นที่เฮาอยู่เลยเนาะพ่อเนาะ ครับผม เฮาเฮ็ดสวนนี่ อันนี้ดอกแคเนาะครับ ดอกแคเนาะ หลายคนก็คือสิฮู้จักอยู่ดอก โอ้โห คันมันสูงก็เอาย้อนลงเลยครับ ต้น เฮากองมันลงมา บ่ครับ กองลงมาผูกไว้บ่ตายครับ โอ้ โน้มกิ่งเนาะพ่อเนาะ ครับ เก็บได้ง่ายๆเลยบัดนี้ แม่น นึ่งกินกับป่นปลายามมื้อแลง โอ้โห สุดยอดแท้งครับพี่น้อง บางทีเราบ่าวสลามมีแต่กล้วย โอ้ย โอ้ เพิ่นมาตัดไว้ถึงมันลืมบ่ ครับ นึกแต่ว่าเอาถิ่มได้ครับพ่อ กินก็ได้ ถิ่มก็ได้ โอ้ ของ เก็บกินนำทางก็ได้ ของเฮาเฮ็ดเองผลิตเองเนาะพ่อเนาะ แม่นครับ ไฮ่นาสาโทเพิ่นก็งามแฮง ต้นยาง ปี 64 ลงเชื้อนำแล้วบ่ครับทั้งพี้ ทั้งนี้บ่ได้ลงเชื้อครับ โอ้ ทางนี้มันทันได้ลง ใหญ่แฮงนี่ครับ มันชิงกันขึ้นดีเนาะพ่อเนาะ แต่กี้นะครับ ปี 64 นั่นน่ะ ครับ มันสิเป็นคลองอันนี้เด้ เอิ้นว่าหยัง คลองสายไก่บ่ ครับ จากพุ้นละมาฮอดนี่ 30 เมตร ผ่านพื้นหนึ่งสุดพอดี ครับ ผมเฮ็ดคลองมัน เลี้ยงปลา โอ้ ดีเนาะครับพ่อเนาะ มีกระท่อมน้อยไว้อยู่นำ ครับผม พุ้นนะ เขียวงามแฮงครับพี่น้องครับ แล้วก็บ่งบอกถึงความเอาใจใส่อยู่ตลอดเลยนะครับพี่น้อง เพื่อนี่ก็พอตัดแล้วบ่าวสลาม โอ้ น้อยๆ แต่ว่ามันได้พอได้กินเนาะพ่อเนาะ เออ ว่าก็ตัดปี ได้เก็บได้กินนะครับ จักหน่อยนี่ย่างนี่บ่ได้ตากแดดครับนี่ ใหญ่เร็ว โอ้ แต่ซ้ำนี่ก็บ่ได้ตากก็ได้พ่อ เพราะว่าบังไปได้อยู่ อุ้ย เขาเพิ่น เอาก็ข้าวเจ้าดอกครับ ถอกแล้ว ครับ ต้นยูงต้นนี้ผมว่าสิตัดถิ่มปีกายนี่มันบ่งาม ครับ ผมเลยแต่งกิ่งขึ้นมา บ้า คือเป็นตาเบิ่งแท้บาดวะ มันฉลูดขึ้นเลยเนาะพ่อเนาะ เนี่ย โอ้โห บ่ได้เห็น ครับ เป็นอาหารของนกหนูปูปีก แม่น พ่อเนาะ โอ้ ย่างเลาะอันป่านาผมนี่บ่ได้หิวครับ ครับ พ้อแต่แนวกิน พ้อแต่แนวกิน โอ้ ดีแฮงนะครับ อันนี้ปีกายนี่ผมเลี้ยงปลา ครับ ปลาอัน ปลาเข็ง ปลาเข็งใหญ่ครับ ครับ บาดนี้มัน ปีนี้บ่สู้ผักเกษตรน้ำครับ กับผักบุ้ง เป็นตามีเอี่ยนหลายแท้ครับพ่อ อาจสิมีครับเอี่ยน อาหารจากธรรมชาติเนาะครับ แต่ลูกชายน่ะมาเก็บกิน ครับ ลางมื้อเขาเจ้าก็สั่งคือกัน ยอดผักกระเฉดนี่บ่ครับ แม่น เก็บเมือให้เขาเจ้า พวกแม่ค้าเขาตำนี่เขาเจ้าตำฮู ครับ โอ้ อันนั้นก็แม่นนี่ บ่าวสลาม นำหัวไฮ่ปลายนา คัน ต้นยาง ดงคันแดน คันแทนี่ก็ใส่ให้เบิดบ่ครับ อาจสิมีกล้วยสุกคือกันเด้น่ะก็ดี โอ้ บ่ได้ไปเบิ่งจักเทื่อ ครับ คักอีหลีครับพี่น้องครับ ขยันแฮง เฮ็ดมาแล้วจักปีแล้วพ่อ แต่ปี 64 ครับ 64 64 เริ่มปลูก เริ่มมันปี ครับ 64 แม่บ้านว่า โอ้ย ตา เจ้าก็ป่วย ก็บ่ทันเซา คือเฮ็ดคักแท้ ก็เลยว่า โอ้ เฮ็ดไปซั่นล่ะ บำบัดเจ้าของ เฮ็ดมื้อละหน่อย ครับ เฮ็ดมื้อละหน่อย ครับ ก็กลายเป็นว่าอาหารพวกนี้เป็นยาซ้ำเนาะพ่อเนาะ แม่นครับ แม่น พุ้นน่ะ หน่อไม้ หน่อไม้ หน่อไม้จั่งซี้เขาเจ้าก็เอามาให้เด้อ ครับ มื้อแลง 50 บาท กินบ่ทนก็แปรรูป 40 บาท แล้วแต่ผู้สิสั่งครับ เบิดปีครับนี่ ออกอยู่เบิดปี ปลูกกอสองกอจนเหลือกินเนาะพ่อเนาะ ครับ ปลูกสามกอนี่ได้ขายพร้อม เพราะว่าแต่ได้กิน กินบ่ทันดอก สิกินแต่เจ้าของนี่ ครับ น้องนี่ก็ปลูก โอ้ เลี้ยงบักหอยปีกายนี่ ครับ ปีนี้บ่เลี้ยงมันหลายแล้ว โอ้ มีแต่สิทำลายแล้ว โอ้ หอยเชอรี่นี่บ่ครับพ่อ แม่น ก้อนนี้ก็สิเริ่มออกอีกแล้วนี่ เริ่มแล้วแม่นบ่ครับ แม่น เพราะว่าสิเอาไฟสุมใส่อยู่ เพราะผู้เฒ่าเพิ่นว่า พ่อเฒ่าเพิ่นว่า เอาน้ำหดเนาะ ครับ ให้มันออกหน่อ ลูกเขยว่า อุ้ย จูถิ่ม จูถิ่ม ให้ได้กินหน่อเด้ อันหน่อไม้ เอ้า หดน้ำบ่ได้กินเด้ โอ้ มันเนี่ยครับ ตาลิโตนน้อยๆ ก็ยังออกปีออกหมากเนาะ โอ้ เดี๋ยวแต่เพิ่น ครับ น้อยๆ แน่ๆ นะครับ ต้นนี้ขายเลยนะครับ 300 ฮะ แต่ว่าเพิ่นบ่มาเอาหรอก เงินผมได้แล้ว บ่มาเอาก็ซ่าง 300 บ่ครับนี่ แม่น ต้นลำเจียง โอ้ อันนี้ไม้ไผ่มาแต่กรมป่าไม้ครับ นี่ออกหน่อไปเรื่อยๆ คือกัน ไผ่เลี้ยงบ่ครับนี่ บ่แม่นไผ่เลี้ยงเด้ ไผ่หยัง ไผ่มาแต่เทิงภูเพิ่นว่า โอ้ จั่งไผ่หยัง เขาเอามาแต่เทิงภู เฮ็ดหน่อไม้ส้มเนาะพ่อเนาะ เบิ่งแล้ว แม่น ออกหน่อเบิดซุกอเด้ ครับ เมื่อวานนี้ผมย่างมา ผมว่ามันเห็ดปวกอยู่ นี่ แถวนี้ มีบ่ครับ เนี่ยมันเฒ่าเบิดแล้วครับ เอาเห็ดปวกก็มีบ่ครับ แม่น ห่วย ออกไปสู้พุ้น เห็ดปวกจิกนั่นล่ะ ปีหน้าจั่งสิบ่เผลอ ปีนี้เผลอ ว่ามันเลยเฒ่าแม่นบ่ครับ อาหารการกินก็คืออยู่นำบ้านเฮาเลย แม่นครับ ผักกันจองนะครับ ก็มี นี่ครับ เลี้ยงปลานำบ่ครับในนี่ เลี้ยงปลา ปลาดุก ปลานิล กบ โอ้ ก็มี กบก็มี ครับผม พื้นที่รอบบ้านครับพี่น้อง สร้างแหล่งอาหาร อันนี้ก็เป็นอาหารไก่คือกันนะครับ เอาไก่ก็กินบ่ครับพ่อ ไก่ก็กินครับ โอ้ย มากินง่ายกินได้เลยครับ อันนี้ปลาข่า ปลาข่า นี่ล่ะ คันว่าบ่มีข่ามาเบิ่ง โอ้โห ว่าผมมีข่า ครับ มีข่าครับพี่น้อง เป็นพันธุ์หยังครับพ่อ ก็มันพันธุ์หยังล่ะ ข่าบ้านเฮานี่บ่ครับ ข่าบ้าน ข่าหยังเพิ่นเอิ้น ข่าตาแดง ตาหยังมีเบิด ข่าเหลือง เอาไว้ถ้ากินหน่ออ่อนมันเนาะครับเนาะ แน่ นี่ก็ดี กล้วยด้วย นี่ก็ดี โอ้ย จนเน่าเด้ บ่าวสลาม ว้าย บ่เห็นเนาะ โพดแท้แนวกินแหม โอ้ย ผลหมากรากไม้ เบิ่งบ่ทั่วคืออันน่ะ โอ้ เลาะผู้เดียวมันก็บ่ทั่ว เฮากินบ่ทันก็เป็นอาหารสัตว์ไปเนาะพ่อ แม่น เอาให้มด เอาให้ไก่ไปซั่นแหละบาด โอ้ พ่อครับ กล้วยอีหยังครับนั่น กล้วยหยังเนาะเพิ่นว่า กล้วยเล็บมือนางหรือกล้วยอีหยัง โอ้ หน่อก็หลาย เขาเจ้าก็มาเอาอยู่ ขายบ่ครับพ่อครับ บ่ขายเด้ เอ้า พี่น้องอยากได้มาเอา หน่อมันน่ะ มันเป็นพันธุ์อีหยังหน่อ กล้วยอีหยังล่ะ คือคล้ายๆ กล้วยไข่เนาะครับ คล้ายๆ กล้วยไข่ มันดกแหม คันว่า พี่น้อง บ่ อันนี้มันต้นน้อยเด้ครับ เอา มันดกกว่านี้บ่ครับ เพราะว่ามันขึ้นโคนแล้ว ต้นพ่อต้นแม่มัน โอ้ย ดก ยาวพี่ บ่ กินสุกหรือกินดิบครับ กินสุกครับ หน่วยสีสุกเป็นแบบใดครับ สีเหลือง เหลืองบ่ครับ เหลือง ห่วย โอ้ กินแซ่บเด้ หอม ครับ คล้ายๆ กล้วยไข่ ครับผม คล้ายๆ กล้วยหอมครับ จักสิว่าจั่งใดนะครับ พี่น้องผู้ใดฮู้จักก็คอมเมนต์ให้บ่าวสลามได้ฮู้จักชื่อเลยนะครับ กล้วยยังได้ ว่าแต่ได้หน่อมาปลูกโลดผมก็ดี โอ้ อันนี้คือบักแตงเพิ่น โอ้ย บักแตงนี่ ปลูกกินง่ายๆ จั่งซี้บ่ครับพ่อ แม่น ห่วย ปลูกใส่กระสอบ บ่ได้ปลูกใส่ กระสอบบ่ต้องถิ่มเนาะครับพ่อเนาะ เออ บ่ได้ปลูกใส่ถุง อันคือยามมื้อเช้า ยามลดตลาดนั้น ยามมื้อเช้าปลูกใส่ถุง โอ้ อยู่นาผมปลูกใส่สอบ โอ้ อยากได้เอาสอบมาใส่เอา อันนี้เพิ่นว่ากล้วยตานี ครับ เมื่อวานมื้อก่อนนี่เขาเจ้าก็มาขอหน่อมันไปปลูก นี่เขาเอาไปหยัง เฮ็ดหยังครับ เพิ่นว่าสิเอาไปปลูกไว้แคมเถียง บัดมันออกปีเพิ่นสิเฮ็ดเลข เออ เพิ่นสิขอเลขแม่ตานี เพิ่นว่า โอ้ โอ้ ไปเอาแน่ว่าซั่นดอก ครับ ออกเครือแล้ว ต้นหนึ่งก็อยู่ หลายต้น ออกเครือ นะครับเนาะ กล้วยตานี สับปะรดก็มีนะครับ นางตานีบ่ เพิ่นว่า สิขอเลขว่าซั่น โอ้ งาม มีหลาย เขียว อัน อุดมสมบูรณ์ หลายอย่าง ครับ หลายกออยู่ครับ มะพร้าวก็ปลูกแซมกันไป บักมี่ บักผักกระเดา พ่อครับ ไปทกลก ซ้ำนี่ก็ยังบ่ทันถือว่าหยุดเฮ็ดแม่นบ่ เฮาก็เฮ็ดไปเรื่อยๆ เฮ็ดไป คือเก่า เรื่อยๆ ครับ เฮ็ดไปเรื่อย โอ้ เต็มพื้นที่เลยครับ อันนี้ก็คือนี่ละ สับแถวนี่ละ ข่าก็ดี เฮ็ดให้พื้นที่มันมีประโยชน์สูงสุดเนาะครับเนาะ ครับผม นี่อันบ่อนี่ ปี 46 นั่น โอ้ อันปี 64 นั่นผมเลี้ยงกบ ผมก็เลยเซาเลี้ยง ครับ ก็เลยปลูกผักพาย ปลูกผักบุ้ง ดอกอิหยังล่ะ เพิ่นเอิ้นหอมๆ นั่น เตย เตยหอม แล้วก็บอน บอนแกงกินนะครับนี่ แกงกินเรื่อย โอ้ บอนก็มี บอน บอนหวาน บรรยากาศแบบท่งนาแบบอุดมสมบูรณ์ครับ ผม อันนี้บักนาวมันอยากเบิดหมากมันน่ะ โอ้ย แต่กี้ โอ้ย หมาก บักนาวพันธุ์หยังล่ะพ่อ บักนาวอันโบราณเฮาเด้ โอ้ย บักนาวแป้นเฮานี่บ่ครับ บ่แป้นเด้ เอ้า บักนาวน้อยหอมๆ เอาบ่ครับ แต่โบราณนี่นะ โอ้ย บ่มีแนว บ่มีพันธุ์ บ่ได้ตอนไว้บ่ครับ อุ้ย น้ำมันแต่หลายแท้พ่อ น้ำหลายเด้ ปาดเบิ่งหนะครับ น้ำหลายเด้ครับ บ่าวสลาม เปลือกบางมันบ่ครับพ่อ ผมจะกินอันม่วนนี่ล่ะ กู้มื้อกับแม่บ้านนี่ล่ะ โอ้ บีบใส่น้ำฮ้อน เปลือกคือบางใช่ไหมครับ บีบใส่น้ำฮ้อน แบบโบราณเฮาอันเขาเจ้ากินอันใส่ตำหอมๆ มันน่ะ โอ้ เปลือกบาง อันตอนมาได้นี่ ตอนมาปลูก บ่ครับ บ่ได้ตอนอีกบ่ครับพ่อ บ่ได้ตอนไว้ เอ้า ลูกชายตอนไว้ ผมมาเลยเอามาปลูกนะ นี่บีบเบิ่งก็ฮู้จักว่า มัน ต้นเข้ามันอยู่ น้ำมันจะฉ่ำแฮงครับพี่น้อง ขนาดหน่วยอ่อนๆ เลยนี่ ปิดเอาไม่ใส่ตำหุงเนี่ย ผักขา ครับ ปลูกพอได้กิน โอ้โห พอได้ใส่ทอดอันไข่ ครับ โอ้ มีกินซุอย่างเลย มีซุอย่างครับ อันนั้นก็จักแม่นหยังแล้วนั่น คือกันกับอันหมากตำแย หมากถั่วหยังเพิ่นเอิ้น หมากถั่วแปบบ่ครับ บ่ หมากถั่วอีหยังเนาะ แบบ คือหมากตำแยนี่เป็นพวง เป็นพวงนี่หมากมัน หมากถั่วแระนี่หยังจังซี่บ่ ถั่วแระ บักฮุ่งต้นนี่ 4 ปีแล้วครับนี่ โอ้ แต่ว่าบ่มีผู้มาอันนี้ ถ้ากินแต่หน่วยสุกมันโลนลง มันสูงแฮง ครับ โอ้ สุดยอดแฮงครับ โอ้ย หน่อกล้วยนะ สนใจกล้วยอีพ่อนะนี่ เป็นอิหยัง ขุดเอาหน่อมันไปปลูก ครับ อันนี้ก็ทกลก บ่ได้ขึ้นสูงหรอกม่วน โอ้ หน่วยเพียบเลยตัวครับนี่ หน่วยเพียบอยู่ สิได้ปาบไว้อยู่ มันขึ้นกกดู กินยอด กกดูขึ้นบ่ได้เลย กินเฮ็ดเป็นผักก็ได้เด้อครับ นี่เนาะพ่อเนาะ แม่น นี่ยอดนี่ เพิ่นเอาไปลวก ลวกกิน ลวกกินนี่ กินกับป่น เฮ็ดข้างตำๆ เฮ็ดเป็นผักกินยอดได้เลยนะครับ เพราะอายุเขายาวนานแฮง แม่นแม่น 3 ปี 4 ปีก็บ่ตาย ได้กินอันหมากผลนำ โอ้ นี่ เออ อันนี้บักแตง เพิ่นว่า แม่บ้านเพิ่นว่า เฮ็ดจั่งใดตา พันธุ์หยังเจ้าซื้อมาแต่ไส ห่วย จักพันธุ์หยังแล้ว ครับ บ่แม่นสิได้ต่อค้างอยู่บ่ ต่อขึ้นไปหยังมันสิกินได้ แต่เด็ดยอดมันซั่นน่ะว่าซั่น มันขึ้นสัตว์ไปเลยเด้ครับ ไม้ไผ่ลำหนึ่งก็สิขึ้นจนสุด โอ้ย เจ้าบักแตงอีหยัง ครับ บรรยากาศดีแฮงนะครับ อันนี้บ่แข้งดอกครับ โอ้ บักนัด ยามนั้นก็เป็นหมากบ่สุกอเด้บักนัด สายอันเขตทั้งริมหัวเนาะครับ แม่น ริมหัวตัวนี้ มีอาหารการกินครบสูตรเลยครับ มีไม้ใส่สอย มีการเลี้ยง เฮ็ดเป็นปศุสอกสุสัตว์ ตัวนี้คอกถ่าน อันนั้นครับ คอกถ่านดอกตัวนี้ คอกถ่าน แต่กี้เลี้ยงไก่ ไก่งัวมันออกหลายแล้วเฮ็ดอันคอกไว้ เอาเข้าไว้ในกรง ถ่านเฮาเฮ็ดทีเดียวก็เก็บไว้เลยเนาะครับเนาะ ช่วงที่ แม่น หน้าฝนจังซี่ โอ้ ห้วย ปศุสัตว์เฮาเลี้ยงหยังครับพ่ออยู่นี่ เดี๋ยวครับ เดี๋ยวผมปล่อยก่อน บ่ทันได้ปล่อยนี่ โอ้ นี่คือแหล่งอาหาร แหล่งโปรตีนแม่นบ่ครับพ่อครับ ออกมา ออกมา เป็นยาม โอ้โห ไก่งวงก็มีพี่น้องครับ ไข่เหรอครับ ครับ ไข่ได้หกหน่วยแล้ว จะเป็นตัวใดไข่ ตัวผู้เขามีตัวเดียว ตัวผู้สองตัวครับ ตัวง่วง ตัวผู้สองตัว อันนี้จังแม่นผู้หนึ่งแม่หนึ่งนี่ นี่ตัวแม่ ตัวผู้ ครับ บ่ย้านคน หลานมามันกองขาเขาอยู่นำหมู่นั่นน่ะ มีการเลี้ยงสัตว์ สร้างแหล่งอาหาร สร้างแหล่งโปรตีนครับพี่น้อง โอ้ งามเนาะพ่อเนาะ ขายคือกันอยู่บ่ครับพ่อครับ ผมขายโลละ 150 โลละ 150 เฉลี่ยมันตัวหนึ่งมันตกจักโลละพ่อ รุ่นตัวผู้นี่ 5-6 โลเด้นี่ โอ้ รุ่นนี้ประมาณ 3 โลนี่ เงินพันเห็นเลยเนาะครับเนาะ แม่น ถ้าตัวใหญ่เนาะพ่อเนาะ แม่น ตัวเมียตกเท่าไหร่ก็ครับ ประมาณ 3 โล ประมาณ 3 โล 3 โลได้อยู่ เพราะมันไข่แล้ว ครับ ห่านนี่ซื้อมานำเขาเจ้าตัวน้อยๆ ออกไข่มาซื้อตัวละ 90 โอ้ย 80 บาท โอ้ ตัวน้อยๆ ออกไข่ ครับ ใหม่ๆ มาเลี้ยงให้มันฮ้องสิดอก มันบ่แพร่ดอกคือ ดีคือกันครับพี่น้องนี่ มีแหล่งอาหาร อยู่ฮั้วอยู่สวนเฮาครับ ขาดบ่ได้เด้ครับ ปกติก็ต้องเข้าหา แม่น ตลาดเด้ครับพี่น้อง คันลูกมาอยากกินลาบก็ลาบกิน ทางนี้เป็นโซนไก่ไข่บ่ครับพ่อ ไก่ไข่ครับ ไก่ไข่ โอ้ เออ กำลังขึ้นไข่ ทั้ง กำลังขึ้นไข่ก็มี โอ้ ไข่คู่มื้อ ตัวนี้เฮาก็สิได้ประโยชน์จากมูลเขาเนาะครับเนาะ แม่น นี่ล่ะ เอาไปใส่บักพริก พวกหยังมัน ใส่พริก ใส่อันมะเขือ ก็คือเอาอยู่นี่นะครับ ครับ คนนั้นจักโตพ่อ ประมาณ 60 โตครับ ประมาณ 60 โต 60 โต โอ้ ไข่มื้อละประมาณ 40 มื้อละแผงกว่าเนาะครับ แผงกว่า โอ้ สุดยอดแฮงนะครับ อันนี้ก็คือไม้ไผ่สางไผ่บ่ครับพ่อ ไม้ไผ่สางไผ่ครับ โอ้ เฮ็ดแคร่เฮ็ดหยังก็เอาอยู่นี่แหละครับ งามแฮงเนาะ แคร่เฮ็ด สูงยาว ผมเป็นคนมักเฮ็ด เฮ็ดนั่นเฮ็ดนี่ เฮ็ดเล่นไปซั่นแหล้ว ครับ นี่กล้วยอันตัวที่ว่ามาแต่พุ่น แกะออกมาแต่นี่ ครับ โอ้ อันนี้ดอกกระเจียวเด้อ ครับ กระเจียวหวาน กระเจียวหวานแม่นบ่ครับพ่อ เก็บกินบ่ทนดอกนี่ โอ้ อันนี้สวน แนวไปใส่มีแต่แนวกิน อันนี้สวนสมุนไพรผม สวนสมุนไพรก็มี แม่นครับ หน้าบ้านเลย ว่านหางจระเข้แน่ แล้วก็อิหยังเพิ่นเอิ้นอิหยังขมๆนั่น ฟ้าทะลายโจร ฟ้าทะลายโจร ครับ อันนี้ตะไคร้หอม ไล่ยุง ครับ โอ้ คักแฮงครับพี่น้องครับ ทั้งเทิงผมมีแต่บักบวบแหละ บวบก็มี บวบก็มี กินบ่ได้ดอกม่วนนี่ คันบ่หาไม้ยาวๆนะครับ คันบ่หาไม้ยาวๆ ต่อยเอา ขอบคุณครับ นี่คือทางเข้า ทางเข้าเถียง ของสวน ทางเข้าสวน ต่อไปนี่เฮาสิบ่ได้เฮ็ดอิหยังมันหลายเลยเด้ครับพ่อนี่ บวบเครือนี่ก็มาขึ้นอีกอันนี้ โอ้ เห็ดแถวนี่ออกเบิดยามนั้น ครับ เห็ดเผิ่ง เห็ดอันดิน โพดเนาะครับเนาะ อาหารการกินนะ สวยงามแฮงครับสวนอีพ่อครับ นี่ บักนัด บักนัดก็หลายกออยู่ครับ เฮาก็ 10 กว่ากอ ขยายมาเสียบแซมเหน็บไว้เนาะพ่อเนาะ แม่น เอาอันเด็ดออกจากอันขวนอันปลายอันหมากมันน่ะนะครับ ครับ ก็มาเสียบ ไคก็ถิ่ม ไคก็ถิ่ม เอามาถิ่มไว้ก็บ่ตายเด้ล่ะ เอ้า เกิดคือเก่าบักนัด โอ้ นี่ ติดง่ายเนาะพ่อเนาะ แม่น จักหน่อยนี่กล้วยเริ่มจะซางออกแล้ว ไม้ป่าครับ บาดนี้ แม่น ขึ้นแทน กล้วยมันสิวายแล้ว โอ้ คือจั่งสิกระต้นใหญ่เด้ แต่กี้ต้นขี้เหล็กเนาะ นี่ละอันยาอันปราบอันมะเร็งต้นหนึ่ง แม่นบ่ครับ ขี้เหล็ก เฮามาเฮ็ดประกอบอาหารนี่บ่ครับพ่อ แม่น แกงมาต้มกินนี่ละ โอ้ ผักขี้เหล็ก ผักชีลาว ผักกะแยง ครับ เพิ่นว่ามันต้านมะเร็งเลยปลูก ไว้ถ้ากินก็บ่แม่นแต่กินบาด ครับ ฮอดได้ขาย ฮอดได้ขาย ครับผม โอ้ กระทกโลกกำลังเป็นต้นจิก กำลังสิเป็นหมากคือกัน ครับ กฐินคันสิตัดถิ่มก็ลูกหลานมาเขาก็กิน เลยก็ปลูกแซมกันไว้หั่นล่ะ ก็เลยให้มันมีทุกอย่างเลย แม่น ครับ วันศีลวันพระ เบิ่งครับ นี่คือแหล่งอาหารนะครับ โซนไม้เลื่อยครับพี่น้องครับ โอ้โห อัศจรรย์แฮงครับ บักบวบเริ่มหลายแล้ว มื้อแลงสิได้เก็บแล้ว ครับ ผักกะแยงก็เริ่มมันนี่แหละ ขึ้นโคนแน่ งามเนาะพ่อเนาะ งาม งาม ใบนี่เผ็ดเอ็ดเลียดครับ ผักกะแยง เก็บ แม่ เก็บมากินคู่มื้อน่ะ ผักกะแยง ครับ อันนี้งูงิ้ว โอ้ บ่จักงูเงี้ยว บ่จักบักบวบ มันยังหน่วยสั้นอยู่นี่ สร้างรายได้ได้พร้อมบ่ครับพ่อ แม่น ส่ำนี้เฮากินได้แล้วบ่พ่อ หรือมัน มันแก่แล้ว มันแก่แล้ว โอ้ รุ่นแก่แล้ว ครับ อู้ บวบหลายตัวครับ หลายอยู่บวบ อันพ่อครับ ตัวนี้เฮาสิปล่อยให้มันเป็นรุ่นเดียว หรือว่าเฮาเอาในมาเหน็บอีกเรื่อยๆครับ ให้มันขึ้นไปเรื่อยๆตลอดปีเลยบ่ สิเหน็บไปอีกเรื่อย ๆ เอ้า บ่ได้ถ่าให้มันเบิดแล้วก็จั่งปลูกใหม่ติครับพ่อ สิเหน็บ คือแถวอันนี้มันว่างนี่ ก็สิเอามาเหน็บบาดนี่ ครับ สิเอา โอ้ บักอึกับบักบวบเนี่ยมาเหน็บ ครับ บ่ต้องรอทีเดียว บ่ ห่วย ที่อันบักถั่วนี่ โอ้ ยอมแล้ว ครับ บ่ปลูกอีกแล้ว เพลี้ยหลายบ่ครับ มันเป็นเพลี้ย โอ้ คือจั่งซี้ ผมตัดถิ่มมันบ่ทันเบิด ครับผม โอ้ สวนงามแฮงเด้อครับเด้อ อันนี้คือกับกล้วยตานีคือกันนี่ กำลังสิถอดปี อู้ ถ้าปลูกได้หลายได้ขายใบนำเด้เนาะพ่อเนาะ ประโยชน์ แม่น หลักๆ เขาเจ้าซื้อไปห่อส้ม ครับ ไปเฮ็ดผ้าขวน เขาเจ้าเอาใบกล้วยอันนี้ เพราะอันใบแข็ง พวกใบสีเนาะพ่อเนาะ เออ โตอันเครือนี่ก็พอตัดเลย โอ้ อาหารนี่ซ่อนอยู่ทุกหม่องเลยครับพี่น้องครับ แม่นเบิด บักอึบ่นี่ ย้อนต้นเต้น ครับ บักบวบ ครับพ่อ เว้าสู่พี่น้องฟังนะครับ การที่เฮาได้เฮ็ดฮั้วเฮ็ดสวนนะครับ ผสมผสานจั่งซี้มีความสุขจั่งใดครับพ่อ มีความสุขเด้ครับ ตื่นขึ้นอยากมาโลดมานา เพราะว่ามันใส่ธรรมชาติบำบัดเนาะ ครับ นี่งูเงี้ยวรุ่นพอดีกิน โอ้ มีอาหารหลากหลายเนาะครับเนาะ เพราะว่าก็สิเฮ็ดนั่น แม่บ้านว่า เจ้าคือเฮ็ดแท้ ป่วยก็ยังว่าเซาคักเลยบ่ยันนะ ครับ เพราะว่าเป็นมะเร็งปี 61 เนาะ มาเข้ายามาฉายแสงครบ ประมาณ 6 เดือน 10 กับ 10 มื้อครับ ครับ ครบ ที่ผมรักษามา ก็เลยเฮ็ดไปเรื่อยๆ คือกล้วยจั่งซี้ก็ปลูกมื้อละ 10 หลุม 15 หลุม ไปจั่งซี้ครับ แต่เฮาปลูกบ่เซาเนาะครับเนาะ ปลูกคู่มื้อครับ ขุด มื้อหนึ่งก็ขุดหลุมไว้ รุ่นมื้อรุ่นมาก็ขุดหน่อมาเตรียม ครับ มายามมื้อเช้าก็ปลูก พ่อได้นับบ่ ตั้งแต่เฮาปลูกไป เฮาปลูกไปแล้วจักต้นครับ อันใดครับ กล้วยบ่ ต้นไม้ที่เฮาปลูกไป อ๋อ เนี่ย ต้นไม้ ต้นยาง ต้นแคน ต้นดู่ ต้นนั่น ครับ ต้นไม้ยืนต้นเนาะครับเนาะ ไม้ยืนต้นประมาณ 500 500 500 ต้นครับ ครับ ต้นยางนี่ล่ะเป็นส่วนมาก ต้นยางประมาณ 400 กว่า ครับ แล้วก็กล้วย กล้วยก็ประมาณส่ำกัน 500 ครับ 500 570 อยู่ดอกกล้วย ครับ เพราะว่ามันว่ายไปเรื่อยก็มีนะ ครับ เอา แล้วสุดท้ายครับพ่อ เฮ็ดจั่งซี้มีความสุขจั่งใดบัดนี้ครับ มันมีความสุขครับ ใช้ธรรมชาติบำบัดคือว่าเนี่ย โรค ครับ โรคร้ายเนาะ ต้องใช้ธรรมชาติบำบัด แม่นสินอนท่า เมื่อผมตรวจพ้อโรคมาเนาะ มาฮอดบ้านยามมื้อแลง ผมไปเองนี่ครับ ไปตรวจอยู่อำนาจ ครับ คุณหมอว่า คุณพ่อเว้าโลดเนาะ เพิ่นว่า เว้าโลดครับคุณหมอ พ่อเป็นโรคมะเร็ง มะเร็งอันโพรงจมูกว่าซั่น ครับ ผมขี่รถมอเตอร์ไซค์มาแต่อำนาจ น้ำตาไหลมานำทาง ขนาดว่าใจสั่งคักแล้วว่าบ่เป็นหยังอะ ครับ ยังน้ำตาไหล คิดฮอดลูก คิดฮอดเมีย ครับ โอ้ย อยู่จั่งใดน้อสูเอ้ย บ้านกูบ่ยังแล้ว มาฮอดลูก มาฮอดเฮือน ลูกชายหล่าว่า พ่อใหญ่อันนั้นคุ้มไต้ตายแล้วเด้ ว่าซั่น เอ้า บ้านนี้มันคิวพ่อบอกลูก บอกเพิ่นมาเอาโรงพยาบาลนั่น เพิ่นเปิดบัญชีพ่อ บอกพ่อ บอกมาเอาพ่อโลด ครับ พ่อพร้อมแล้วว่ะ จั่งใดก็บ่ยังนะครับผม ครับ เพราะว่าตอนที่บ่ทันป่วยนั่น น้ำหนักผมนั่น 63 ครับ 63 กิโล อ๋อ บัดมาเข้ารักษาอยู่ศูนย์มะเร็งบาด น้ำหนักผมนั่นลงอยู่เหลือ 43 ครับ 43 กิโล เหลือแต่กะอันหนังห่อกระดูก แถวบ้านเขาเจ้าก็มาเบิ่ง โอ้ย สิได้เฮ็ดจัดงานมันแล้วบ้านเขาว่า ช่วงนั้นผมเป็นผู้ซอยนะครับ เป็นผู้ซอยผู้ใหญ่บ้าน ครับ ก็ขอบคุณผู้ใหญ่บ้านนะครับ เพิ่นก็ให้ผมอยู่จนครบวาระนะครับ อ๋อ ทั้งปลัดทั้งนายอำเภอก็ถามหา คือบ่เห็นประชุมจักเทื่อ คือบ่มาประชุมก็คือบ่หาเอาผู้ใหม่ เห็นว่า ครับ ผู้ใหญ่บ้านก็เลย โอ้ย จักสิว่าจั่งใด มันใกล้ๆ สิครบอะเนาะ พอดีผมก็รักษาแล้วก็พอดีครบอายุผู้ซ่อยผม ครับ ผมก็เลยออกจากผู้ซ่อย อ๋อ ตอนนั้นนะครับ เหมือนกับปาฏิหาริย์เลยเนาะพ่อเนาะ ครับ ซ้ำตาย ปาฏิหาริย์ ซ้ำตายแล้วเกิดใหม่เลย แม่น โอ้ เฮ็ดจั่งใดอัน 63 ลงมาอยู่ 43 20 กิโล ครับ ที่ลงนั่น โอ้ บ่เป็นตาเบิ่งเลย ไหม้ไปเบิด นำคอก็ฉายแสงเนาะคอ คือกันเด้กับเอาอันขี้มือทานี่ ลอกสองเทื่อสามเทื่อ ครับ หมอก็ว่าอย่าเกา อย่าอันนี้ มันเด้อคันเป็นตาหน่ายนี่ มือนี่อยู่ทางนอก บ่กล้าเอาไปเกา มันสิเปื่อย ครับ ซุมื้อนี้เปลี่ยนจากหน้ามือหลังมือเลยเนาะพ่อเนาะ ซุมื้อนี้ ซ้ำตายแล้วเกิดใหม่ครับพี่น้อง ผมตรวจพ้อลูกมามื้อนั้น ลูกว่าอันพ่อใหญ่คุ้มไต้ตายเด้อพ่อใหญ่ ผมนับเบิ่งแต่มื้ออันผมตรวจพ้อลูก ฮอดปัจจุบันนี่ ตายไปแล้ว 37 คน 37 คน 37 คน เอ้า 61 62 63 64 65 66 6 ปี 6 ปี 6 ปีมาแล้ว ตาย ตั้งแต่ ตายไปแล้ว 36 โอ้ 37 คนแล้ว โอ้ ตายก่อน ผมมาเลี้ยงผม โอ้ เอ้า แสดงว่าการที่เฮามีความสุขเกี่ยวกับสิ่งที่เฮาได้ลงมือทำ แล้วก็เป็นอันนี้นี่ มันสามารถส่งผลโดยตรงเกี่ยวกับโรคทุกชนิดเลยแม่นบ่พ่อ แม่นครับ ผู้ใด บ่เว้นแม้กระทั่งโรคร้าย บ่เว้น บ่เว้นครับ แต่ว่านี่ล่ะ เพิ่นว่าผู้ใดป่วยผู้ใดอันนี้ก็อย่าสิไปนอนเฝ้านอนท่าอันนี้หลาย มาเฮ็ดธรรมชาติบำบัดเอา แฮ่งเศร้านี่เฮ็ดให้โรคมันเพิ่มพูน แม่น ผมไปเห็นอยู่โรงพยาบาลเนาะครับ เว้าเรื่องอันป่วยเนาะครับเนาะ ผมไปเห็นผู้เพิ่นตรวจพ้อโรค นั่งไห้ท่าหมอ ผมว่า โอ้ย มึงสิตายเร็วๆ มึงสิไปไห้ไปซึมไปเศร้าอยู่หั่น ผมมีแต่บอกว่า บอกลูกเลยนะว่า เพิ่นว่างมื้อใดบอกเพิ่นมาเอาโลดพ่อนั่น พ่อพร้อมแล้ว เฮาเฮ็ดใจดีๆ แล้วก็ แม่น สิ่งที่เฮาอยากเฮ็ด เฮ็ดไปเลยบัดนี้ แม่น โอ้ กลายเป็นว่า แทนที่สิตาย กลับมีชีวิตยืนยาวกว่า โอ้ย คนปกติ พวกแข็งแรงตายหลายแล้ว ตายก่อนผมแล้ว โอ้ พวกที่ว่า โอ้ย ถ้าเบิ่งมันสิจี้มึงบาดนี้แล้ว ว่าซั่น พวกอันที่ว่าอันผมสิตายนั่น สิถ่าจี้ผมนั่น ตายเบิดแล้ว โอ้ 37 คนแล้ว ว่าสิถ่ากินจี้หมูอีพ่อนี่บ่ได้กิน แม่น บ่ได้กิน นี่แต่ผมเลยไปซ่อยงาน ซ่อยงานศพเขาเจ้า เลขออกตัวกลับอีกแล้วพี่น้อง นี่แหละครับพี่น้อง เป็นบุคคลตัวอย่างเด้อครับพี่น้องเด้อ ที่น่าสนใจนะครับ แล้วเพิ่นก็มีอุดมการณ์วิสัยทัศน์นะครับ การมองโลกที่เป็นแง่บวกครับพี่น้อง สามารถที่จะรักษาโรคได้นำเด้อครับเด้อ ผู้ใดอยากมาให้กำลังใจหรือบ่อยากมาปรึกษาโดยตรงนะครับ ติดต่อมาได้เด้อครับ บ่าวสลามจะขึ้นที่อยู่เบอร์โทรให้พี่น้องเฮาได้มาแลกเปลี่ยนเรียนรู้ให้กำลังใจอีพ่อเพิ่นนะครับ สำหรับคลิปวิดีโอนี้ขอจบไว้ก่อนนะครับเด้อ ขอบคุณอีพ่อครับผม เป็นแรงบันดาลใจให้สำหรับ ครับผม พี่น้องเฮาหลายๆ คนที่กำลัง ขอบคุณครับ ท้อแท้และสิ้นหวังนะครับ เบิ่ง ผู้ใดบ่เชื่อว่าผมดัดแปลงแนวใดก็จั่งมาเบิ่งครับ มาเบิ่งอยู่สวนจั่งจัก ครับผม ว่าเฮ็ดได้อีหลีบ่นะครับ นะครับเด้อ ครับผม